తెలుగు రాష్ట్రాల్లో కొరియోగ్రాఫర్ శేఖర్ మాస్టర్కు ఉన్న క్రేజ్ గురించి ప్రత్యేకంగా చెప్పాల్సిన అవసరం లేదు. బుల్లి తెరపైనే కాకుండా వెండి తెరపై కూడా ఆయన ప్రత్యేకంగా గుర్తింపు ఉంది. చిన్న హీరోల నుంచి స్టార్ హీరోల వరకు ప్రతి ఒక్కరిని శేఖర్ మాస్టర్ స్టెప్పులను ఫాలో కావాల్సిందే. అటు జనాలలో కూడా శేఖర్ మాస్టర్ డ్యాన్స్కు అభిమానులు ఉన్నారు. అటు స్టార్ హీరోలకు కూడా శేఖర్ మాస్టర్కు ఫిదా అయిన వారే. బుల్లితెరపై జబర్దస్త్, ఢీ షోలలో జడ్జిగా వ్యవహరిస్తూ ఇటు టీవీ ప్రేక్షకులకు శేఖర్ మాస్టర్ సుపరిచితమే. తాజాగా ఆయన అభిమానులకు గూగుల్ షాక్ ఇచ్చింది. గూగుల్ సెర్చ్ ఇంజిన్ పొరపాట్లు చేయడం ఇది కొత్త కాదు. గతంలో కూడా పలువురు సెలబ్రిటీలు, రాజకీయ నేతల విషయంలోనూ అనేక పొరపాట్లు జరిగాయి. అయితే తాజాగా ఇప్పుడు మరోసారి గూగుల్ సెర్చ్ ఇంజిన్ చేసిన పొరపాటుకు శేఖర్ మాస్టర్ అభిమానులు అసహనం వ్యక్తం చేస్తున్నారు. ఇంతకీ ఏం జరిగిందో తెలుసా? అసలు విషయం ఏంటంటే, గూగుల్ సెర్చ్ ఇంజిన్లో శేఖర్ మాస్టర్ అని సెర్చ్ చేస్తే శేఖర్ మాస్టర్ ఫొటోస్ చూపిస్తుంది. అయితే ఇక్కడే తప్పు జరిగింది. ఆయనకు సంబంధించిన పూర్తి బయోడేటాను వేరే వారిది చూపిస్తుంది. అంటే శేఖర్ మాస్టర్ జననం, మరణం తేదీలను కూడా చూపిస్తుంది. ప్రస్తుతం బతికి ఉన్న శేఖర్ మాస్టర్ 2003లో చనిపోయినట్లుగా చూపిస్తుంది. దీంతో గూగుల్పై ఆయన అభిమానులు ఆగ్రహం వ్యక్తం చేస్తున్నారు. అయితే తెలుగుతో పాటు తమిళ, మలయాళంలో ఎన్నో సినిమాల్లో నటించి మంచి గుర్తింపు తెచ్చుకున్న మాస్టర్ శేఖర్ బయోడేటాను గూగుల్ శేఖర్ మాస్టర్ది అంటూ చూపిస్తుంది. ఆయన తెలుగులో చైల్డ్ ఆర్టిస్ట్గా నటించగా, అక్కా తమ్ముడు సినిమాలో తమిళనాడు మాజీ సీఎం దివంగత జయలలిత తమ్ముడిగా నటించారు. అయితే సినీ పరిశ్రమలో అతడిని మాస్టర్ శేఖర్ అని పిలుస్తుండేవారు. శేఖర్ మాస్టర్, మాస్టర్ శేఖర్ అనే పేర్లు ఒకేలా ఉండడంతో దివంగత నటుడు మాస్టర్ శేఖర్ బయోడేటాను కొరియోగ్రాఫర్ శేఖర్ మాస్టర్గా చూపిస్తోంది.